요즘 한국에서 대유행인 두쭝쿠. 두쭝쿠 만들 때 중요한 건 절대 재료가 아니에요. 장비가 제일 중요해요. 장비. 요리는 장비가 7할, 재료가 3할이라고 제가 늘 강조하잖아요. 제가 지금 빨리 두쭝쿠 먹고 싶어서 그런 거니 이해 부탁드려요. 크크크. 그럼 바로 두쭝쿠 만들어 볼게요. 프리미엄 냉장 시스템 2이 짜잔. 완성! 두쭝쿠는 한철이고 가전은 오래오래. 두쭝쿠 쿠킹도 역시 전자랜드.